네, 여러분 안녕하세요. 송입니다. 오늘은 일단 제 멤버가 올 텐데, 멤버가 4명이 있는데 그중에서 한 명은 뭐 탈락했고 이제 밍밍이라고 올 거예요. 곧 있으면. 일단 한번 기다려 봅시다. 네, 지금 밍밍이가 왔는데 여기 왔습니다. 야, 밍밍아. 잠깐만. 일단 지금은 고치는 중이어서 이렇게 놔뒀고. 야. 인사해. 카카카. 빨리 인사해. 인사 지금 적고 있을걸요. 잠만. 그게 인사야? 그게 인사야? 반말하면 어떡해? 그냥 하자. 거미 소리 완전 징그러워. 이걸 잠수야? 잠수면 한참 동안 못 움직이는데. 일단 잠수 언젠간 풀기 때문에 그냥 목소리 좀 크게 할게요. 목소리 잘 안 들릴 것 같은데. 얘 때리고 싶다. 때리고 싶게 생겼어. 야, 내가 가부도 이거 만들려 했잖아. 뭐야, 야, 너 방금 웅크리기. 내가 웅크리기 했구나. 잠수 풀리는 동안 이거 상자의 템 좀 보여줄게. 일단 이건 부관템인데, 부관템은 그냥 뭐 이렇고, 이렇게 다이아 갑옷이랑 기바나님이랑 보라색 뭐였더라? 어쨌든 활이랑 독화살이랑 화살이랑 이렇게 있고. 잠만. 야, 잠수 풀렸어? 응. 야, 이제 잠수하지마. 나와. 나옵니다. 나와요. 뭐냐? 그냥 얘네도 죽여. 2방이면 돼, 이거. 뭐? 밤으로? 밤으로? 뭐가? 뭐라는겨? 알았어, 현우야. 헐, 가끔씩은 금방 볼 때도 있어? 대박이다. 야, 이거 바꾸면 안 돼요, 기본. 이거 왜 바뀌었어, 씨발. 이거만 바뀌었다. 뭘 봐?
뭐가 돼? 뭐가 돼? 이건 그냥 몬스터인데 이거 밑에 그냥 잡템도 넣어놨어요. 우리 그 음식도 넣어놨고. 아 맞다. 곡괭이 안 꺼내. 야, 너 빨리 갑옷 인챈트 해. 혈투 없나? 강타. 이거 철로 하면 색 진짜 이쁘던데. 야, 그만. 아씨. 뭐야 이거? 이거 뺐지 누가? 아, 이렇게 넣어놨구나 여기. 빼고 이거 하고 이렇게 하면 됐으면 될 것 같다. 야, 다 된 거 같아. 야, 나도 잠수. 이 크로퍼는 뭐야? 크로퍼는 뭐야? 항상 그냥 이거 기본함. 됐다. 이렇게. 야! 유아. 야, 우리. 야. 네, 여러분, 우리 다음 편에서 만나시다. 얘가 잠수가 좀 풀리면 다시 하고. 그럼 다음 편에서 만나.